레위기 제17장 피를 먹지 말라. 행복과 도덕적 의무는 불가분의 관계에 있다. 전쟁에 대비하는 것은 평화를 유지하는 가장 효과적인 수단 중 하나입니다. 갈등이 심할수록 승리는 더 커집니다. 자유가 뿌리 내리기 시작할 때 자유는 빠르게 성장하는 식물입니다. 나는 내가 모든 직함 중에서 가장 부러운 것, 정직한 사람의 성격을 유지할 수 있을 만큼 확고하고 미덕을 가지고 있기를 바란다. 나쁜 변명보다는 핑계를 대지 않는 것이 더 낫다. 헌법은 내가 결코 포기하지 않을 지침이다. 자신의 명성을 존중한다면 좋은 사람과 사귀어라. 나쁜 사람과 사귀는 것보다 혼자 있는 것이 더 낫다. 나는 사람이 살지 않는 땅을 걷는다. 앞으로 선례가 되지 않을 수 있는 내 행동의 어떤 부분도 거의 없다. 가짜 애국심의 가식을 경계하라. 당신의 국가적 자격으로 당신에게 속하는 미국인의 이름은 지역 차별에서 비롯돼 어떤 호칭보다 애국심의 정당한 자부심을 항상 높이 평가해야 한다. 너희는 모든 민족에 대한 신의와 정의를 지켜라. 모두와 평화와 화합을 기르십시오. 육체의 생명은 피에 있습니다. 내가 이 피를 너희에게 주어 제단에 뿌려 너희의 생명을 위하여 속죄하게 하였나니 생명이 피에 있으므로 피가 죄를 속하느니라.